야곱은 삼촌 라반의 집에서 20년의 세월을 보냅니다. 그 시간은 하나님께서 야곱을 믿음의 조상으로 세우기 위한 훈련의 시간이었습니다. 어제 본문에서는 야곱이 세 가지 훈련을 받았습니다. 라반의 목동이 되어서 작은 일에 충성하는 훈련, 라반의 권위를 존중하고 순종하는 훈련, 또 힘들고 어려운 순간에 하나님의 말씀을 붙들고 흔들리지 않는 훈련입니다. 오늘 본문을 보시면 야곱이 라반의 집에서 7년을 봉사하고 라헬을 아내로 얻는 이야기입니다. 두 가지 교훈을 함께 살펴보도록 하겠습니다. 첫 번째 교훈은 심는 대로 거두는 이 법칙의 교훈입니다. 야곱은 이 심는 대로 거두는 법칙을 오늘 보게 되고요. 또 자신의 과거의 죄를 생각하면서 회개도 하게 되고 또 변화되는 어떤 계기를 마련하게 됩니다. 이 삼촌 라반은 굉장히 친밀한 사람입니다. 이 사람을 만날 때도 자기에게 어떤 이익이 되는 사람을 만나려고 하는 것을 오늘 본문에서 보게 돼요. 이 라반은 야곱을 조카이기 때문에 그냥 집에 받아주지 않았습니다. 한 달 동안 지내보자고 얘기를 합니다. 그러니까 이 사람이 게으르고 미련하면 받아주지 않으려고 했던 거죠. 근데 야곱이 한 달 동안 아주 성실하게 일을 잘하는 것입니다. 양치는 목동으로서 어떤 탁월한 실력도 있다는 것을 알게 돼요. 그래서 집에 데리고 있으면 이 야곱이 돈이 된다는 거 깨달은 겁니다. 그러니까 야곱과 7년 노동계약을 맺습니다. 야곱은 7년 동안 삼촌을 위해서 일하는 조건으로 임금 대신에 둘째 딸 라헬을 달라고 말합니다. 그래서 이 삼촌 라반과 야곱이 이제 노동계약을 맺고 함께 이제 동거 생활을 시작하게 됐죠. 그렇게 해서 7년의 세월을 보냈습니다. 이제 둘째 딸 라헬과 결혼식을 올리는 날이 되었어요. 성대한 결혼식을 치루었습니다. 근데 삼촌 라반의 전략이 이제부터 나타납니다. 눈이 좋지 않아서 시집 보내기 어려운 첫째 딸 레아를 첫날 밤에 라헬과 바꾸어 야곱에게 집어넣습니다. 이 결혼식 잔칫날에 라반은 야곱에게 계속 술을 권했던 것 같아요. 그동안 수고 많이 했으니까 이 장인 어른이 주는 술을 받으라고. 야곱은 술에 잔뜩 취해서 레아를 라헬로 생각한 거죠. 그렇게 첫날 밤을 보내버렸습니다. 야곱이 아침에 깨어나고 보니까 옆에 라헬이 있는 게 아니라 시력이 약해가지고 잘 못 보는 레아가 누워있는 것입니다. 속은 것을 깨닫게 되죠. 그래서 삼촌 라반에게 가서 따집니다. 왜 나를 속였냐고. 삼촌 라반의 말은 이 지방의 풍습이 언니를 먼저 시집 보내는 것이다. 야곱은 기분은 나빴지만 또 라헬을 너무 사랑했기 때문에 라헬을 얻기 위해서 또다시 7년간 라반과 노동계약을 맺게 됩니다. 야곱은 삼촌 라반에게 분노할 수가 없었습니다. 시력이 약해서 잘 보지 못하는 레아를 아내로 떠맡게 되면서 한 가지를 생각하게 되었어요. 자신도 과거에 눈먼 아버지 이삭을 속인 것을 생각한 것입니다. 삼촌 라반을 통해서 자신의 죄악을 보게 된 거죠. 야곱은 눈먼 레아를 보면서 눈먼 아버지를 보았고요. 또한 자신의 과거의 죄의 그림자를 마주했던 것입니다. 이처럼 하나님께서 악인을 통해서 나를 깨우쳐 주실 때가 있습니다. 어떤 사건을 통해서 내가 과거에 심었던 것을 거두게 하실 때가 있어요. 그때 내 과거의 잘못을 회개하고 변화되고 성장하는 계기로 삼는 것이 참 중요하다는 겁니다. 야곱은 그렇게 했어요. 자기가 속은 것을 통하여서 과거의 아버지를 속이고 형을 속인 것을 생각하게 된 것입니다. 자신의 죄를 대면하게 된 것이죠. 이 변화는 인정으로부터 시작이 됩니다. 야곱은 자신의 죄를 인정했어요. 그래서 삼촌 라반에게 할 말이 없었던 거예요.
다시 한번 7년 계약을 맺고 라헬을 아내로 얻기 위해서 일을 하게 되죠. 자신도 형 예서를 속여서 장자권을 빼앗지 않았습니까? 눈먼 아버지 이삭을 속여서 축복권을 받아내지 않았습니까? 야곱은 무엇을 심든지 그대로 거둔다는 이 하나님의 영적 진리에 눈을 뜨는 계기가 되었을 겁니다. 근데 중요한 게 뭐냐 하면요, 무엇을 심든지 그대로 거두는데 거둘 때는요 30배, 60배, 100배로 거두게 된다는 사실이에요. 야곱이 속은 것은 여기서 끝나지 않습니다. 야곱은 12명의 아들을 낳는데요, 그 중에 요셉을 제일 사랑했습니다. 그런데 배다른 형들이 요셉을 시기하고 미워해요. 그래서 인신매매를 하죠. 애굽의 노예로 팔아먹습니다. 그리고 요셉의 옷을 벗겨서 짐승의 피를 묻혀서 요셉이 짐승에 찢겨 죽었다고 거짓말을 하고 아버지를 속여요. 야곱은 아들에게 다시 한번 속습니다. 야곱은 형을 속이고 아버지를 속였는데요, 자신의 범한 그 죄에 몇백 배로 돌려받습니다. 야곱은 무엇을 심든지 그대로 거둔다는 이 영적 법칙을 깨닫게 되면서 과거의 죄악을 회개하고 이제는 아름다운 것들을 심는 삶으로 변화의 삶을 살아갑니다. 회개와 변화, 이것이 성도들의 삶에 반드시 있어야 할 요소입니다. 그리고 하나님의 사역을 감당하는 사역자들에게 반드시 필요한 부분입니다. 두 번째 교훈은 성도들에게 주님을 향한 사랑이 있어야 한다는 겁니다. 야곱은 라헬을 얻기 위해서 삼촌 라반의 집에서 7년의 머슴살이를 했습니다. 그리고 라반에게 속아서 누님은 레아를 억지로 떠맡아서 7년을 더 봉사해야 했습니다. 14년을 머슴살이를 해야 했는데요, 그 시간들이 힘들지 않았습니다. 삼촌 라반과의 관계와 삼촌 라반의 아들들과의 관계도 힘들었는데요, 그 모든 어려움들을 뛰어넘습니다. 왜냐하면 라헬을 향한 사랑의 마음이 크고 깊었기 때문입니다. 그래서 다른 고난과 다른 문제들은 크게 보이지 않았어요. 오직 라헬만 보였기 때문입니다. 전체 20년의 세월을 삼촌 라반의 집에서 살았는데요, 삼촌 라반은 야곱에게 단 한 푼의 재산도 주지 않으려고 10번이나 임금을 속였습니다. 노동을 착취당하고 좋은 기억이 별로 없었던 20년의 세월을 야곱이 살아가요. 그런데 라헬을 향한 사랑 때문에 이 모든 것을 견딜 수 있었고 기쁨과 즐거움으로 일할 수 있었다라는 것이 오늘 본문의 내용입니다. 20절, 31절 읽어보겠습니다. 야곱이 라헬을 위하여 7년 동안 라반을 섬겼으나 그를 사랑하는 까닭에 7년을 며칠같이 여겼더라. 오늘 본문에 보면은 2번 삼촌 라반의 집에서 살았던 그 세월이 힘들지 않았다라고 고백을 합니다. 사랑의 힘이 이렇게 크다라는 거죠. 모든 것을 이기고 승리하게 하는 능력이라는 것을 말씀하고 있습니다. 야곱이 하나님의 모든 훈련을 잘 통과하고 믿음이 성장하고 믿음의 조상으로 세워질 수 있었던 그 이유가 라헬을 향한 사랑의 마음이 크고 깊었기 때문이다라고 말씀합니다. 오늘 본문이 우리들에게 주는 메시지가 있습니다. 성도들에게도요, 주님을 향한 사랑의 마음이 크고 깊어야 한다는 겁니다. 그래야 신앙생활의 모든 시험과 환난, 역경들을 넉넉하게 이겨내고 하나님 맡기신 사역들을 잘 감당하고 승리할 수 있다는 메시지를 주고 있습니다. 요한복음 21장을 보시면 부활하신 예수님께서 이제 베드로를 찾아가시는 장면이 나옵니다. 베드로에게 단 한 가지의 질문을 하죠. 내가 나를 사랑하느냐? 베드로에게 다시 한번 사명을 맡기세요. 내 양을 치라, 내 양을 먹이라. 근데 이 사명을 감당하는 데 있어서 주님을 사랑하는 마음이 있어야 한다는 거예요. 그래야 모든 사명의 어려움을 넉넉하게 이기고 극복하고 복음의 사명에 승리할 수 있다는 것을 알려주고 있는 거죠.
우리가 형식적인 신앙생활을 청산하고요, 주님을 사랑하는 이 깊은 관계로 들어가야만 신앙생활에도 승리할 수 있고 사역에도 열매를 맺고 승리할 수가 있습니다. 제가 아내를 만나서 6개월간 교제를 나눈 후에 결혼을 했는데요. 그 6개월간 교제하는 시간 동안에 저는 트레이시에서 살고 있었고 아내는 직장이 벌링게임 공항 옆이었습니다. 제가 아내를 만나기 위해서요, 트레이시에서 새벽 예배를 마친 다음에 벌링게임으로 차를 타고 갑니다. 근데 그 시간이요, 2-3시간이 걸려요. 그렇게 6개월을 보내는데요, 하나도 힘들지 않았습니다. 직장이 끝나고 저녁을 같이 먹고 호수 주변을 산책하고 그리고 밤에 다시 트레이시 집으로 돌아와서 새벽기도 말씀을 준비하고 아침에 새벽기도를 하고 다시 아내를 만나러 나가고 그렇게 6개월의 시간을 보냈는데요. 그 시간이 얼마나 기다려지고 얼마나 좋았던지 날마다 새 힘이 나는 겁니다. 이게 사랑의 힘이에요. 내가 사랑하는 사람이 있고 사랑하는 사역이 있으면 그 어떤 희생과 고난이 힘들지 않습니다. 어느 어머니가 아들이 소아마비예요. 업고 함께 학교에 등교를 합니다. 그리고 기다렸다가 끝나면 다시 업고 집으로 돌아와요. 근데 초등학교, 중학교, 고등학교 12년을 그렇게 자기 아들을 업고 학교로 갔다가 다시 돌아옵니다. 업고서. 초등학교 때는 애가 가벼우니까 쉬웠을 텐데 고등학교가 되니까 애가 굉장히 무겁잖아요. 근데 그 무거운 아들을 등에 업고요, 날마다 학교를 가고 끝나면 다시 업고 돌아옵니다. 졸업식에서 학교에서 아들은 개근상을 받았고요, 어머니는 공로상을 받았습니다. 근데 신문사 기자가 인터뷰를 했어요. 제가 그 기사를 아직도 기억하고 있습니다. 기자가 이렇게 물었어요. 아들이 무겁지 않습니까? 어머니의 대답이 아니요, 하나도 무겁지 않았습니다. 아들이 너무 가벼웠습니다. 왜 그렇죠? 아들을 사랑하기 때문에 무겁지 않은 거죠. 제가 만약에 그 아들을 덮고 날마다 왔다 갔다 했다면요, 이게 바위처럼 무거웠을 거예요. 일주일도 견디기 어려웠을 겁니다. 사랑의 힘이 이렇게 대단합니다. 하나님의 말씀에 순종하는 것도요, 하나님을 사랑하면 그 순종이 힘들지 않아요. 기쁨과 즐거움이 됩니다. 주님을 위한 그 어떤 희생도 아깝지 않습니다. 11조, 구제헌금, 건축헌금, 주님께 드림이 이웃과 나눔이 기쁨이 되고 나의 영광이 되는 것이죠. 마태복음 7장에 보면 사역을 열심히 했는데도 천국에 들어가지 못한 사역자들이 있습니다. 주님께서 이렇게 말씀하세요. 마태복음 7장 21절. 나더러 주여 주여 하는 자마다 다 천국에 들어갈 것이 아니요 다만 하늘에 계신 내 아버지의 뜻대로 행하는 자라야 들어가리라. 그날에 많은 사람이 나더러 이르러 주여 주여 우리가 주의 이름으로 선지자 노릇하며 주의 이름으로 귀신을 쫓아내며 주의 이름으로 많은 권능을 행하지 아니하였는가 하리니 그때 내가 그들에게 밝히 말하되 내가 너희를 도무지 알지 못하니 불법을 행하는 자들아 내게서 떠나가라. 이 불법이 뭘까요? 왜 그렇게 사역을 많이 했는데도 주님이 이 사람들을 알아보지 못했을까요? 엄청난 사역을 했어요. 주의 이름으로 선지자 노릇도 하고 주의 이름으로 귀신도 쫓아내고 주의 이름으로 많은 권능을 행했지만 주님과 전혀 상관이 없는 일이에요. 주님이 그들을 인정하지도 않고 알아보지도 못합니다. 주님을 향한 사랑이 없었어요. 그냥 일만 많이 한 겁니다. 그렇게 하지 말라는 거죠. 형식과 의식을 뛰어넘어서 주님을 향한 사랑의 마음이 깊고 커야 한다는 겁니다. 이것이 주님께서 우리 성도들에게 요구하시는 것이에요. 사역 이전에. 베드로전서 1장 8절 말씀 읽고 마치도록 하겠습니다. 예수를 너희가 보지 못하였으나 사랑하는도다. 이제도 보지 못하나 믿고 말할 수 없는 영광스러운 즐거움으로 기뻐하니. 초대교회 성도들은요, 예수님을
만나거나 본 사람 없습니다. 믿음으로 예수님을 사랑하고요. 또 예수님을 기뻐함으로 예수님께서 맡기신 이 복음의 사명을 목숨을 다해 감당했던 것입니다. 예수님을 위해서 당하는 고난, 역경, 그 어떤 희생도 기쁨과 즐거움으로 감당할 수 있었습니다. 왜냐하면 예수님을 너무나 사랑했기 때문이죠. 그 예수님을 만나는 그 기다림으로 하루하루를 살았습니다. 마라나타, 주 예수여 어서 오시옵소서. 예수를 사랑하고 기다리고 만나고 싶어하는 그 마음, 이 마음이 너무 강했기 때문에 초대교회 성도들은 그 어떤 역경과 어려움도 이겨나갈 수 있었고요. 주님께서 맡겨주신 복음의 사명을 넉넉하게 감당하고 승리할 수 있었습니다. 기도하겠습니다.